ខ្ញុំកណាបានលើកនៅជាដកជាបន្តទៅទៀតនៅក្នុងបជាដក1ឈ្មោះថាសតបត្តជាដកក្នុងកាលនោះព្រះសម្មាសម្ពុទ្ធបរមគ្រូព្រះអង្គទ្រង់គង់នៅក្នុងវត្តចេតពុនជារាមរបស់អនាថបណ្ឌិកសេដ្ឋីព្រះអង្គប្រពន្ធចម្ពោះឆាបគិយៈភិក្ខុឈ្មោះបណ្ឌុកៈនិងលោហិតកៈបានព្រះអង្គត្រាស់ទេសនាអំពីរឿងរ៉ាវទាំងអស់ហ្នឹងនៅក្នុងអតីតកាលព្រះបាទព្រហ្មទត្តក្រុងរាជសម្បត្តិនៅក្នុងនគរពារាណសីព្រះបរមពុរិស័ទព្រះអង្គកើតក្នុងតកោមួយក្នុងដែនកាសីលុះចម្រើនវ័យឡើងមិនបានចិញ្ចឹមជីវិតដោយកសិកម្មដោយពាណិជ្ជកម្មធ្វើស្រែចម្ការជួញដូរអីក៏អត់ទេប្រមោពួកមនុស្សបានមកនឹងឯង500នាក់ធ្វើជាចៅព្រះព្រមពុរិស័ទជាមេចៅណាប្រធានសម្រាប់ប្លន់អ្នកដំណើរដែលឆ្លងកាត់ផ្លូវនឹងចឹងទៅនៅក្នុងកាលនោះមានកដំពីម្នាក់នៅនគរពារាណសីគាត់មានទ្រព្យសម្បត្តិសំរុំបានឲ្យអ្នកជនបទខ្ចីទ្រព្យ1000កហាបណៈប៉ុន្តែនៅពេលដែលគាត់មិនបានទារទ្រព្យមកវិញផងក៏ស្លាប់បាត់ទៅក្រោយមកភរិយារបស់កដំពីនោះក៏ធ្លាក់ខ្លួនឈឺទៀតគិតថាប្រាក់ដែលគេខ្ចី1000កហបណៈហ្នឹងមិនទាន់បានទារមកទេឥឡូវស្វាមីរបស់ខ្លួនស្លាប់ខ្លួនក៏ធ្លាក់ខ្លួនឈឺទៀតចឹងទៅគិតចឹងទៅក៏នឹកឃើញថាប្រាប់កូនទៅឲ្យកូនទៅទារទ្រព្យហ្នឹងពេលដែលកូនទៅទារទៅក្រែងវាបានគេសងមកបានជាទ្រព្យនោះຕົកសម្រាប់កូនហ្នឹងប្រើប្រាស់ណាកូននឹងក៏ស្ដាប់តាមពាក្យរបស់ម្ដាយណាទៅទីត្រប់ដែលអ្នកនេះគេខ្ចី1000កហបណៈហ្នឹងណាណាតែពេលដែលទៅទីត្រប់ចឹងទៅកូនធ្វើដំណើរទៅបាត់ចឹងទៅម្ដាយដែលកំពុងតែឈឺនៅផ្ទះហ្នឹងក៏សេចក្ដីស្រឡាញ់ក្នុងកូនផងគិតគូរពីត្រប់សម្បត្តិផងស្លាប់ទៅបានទៅកើតជាមេឆ្កែតិចមួយក្បាលហើយនៅចាំកូនខ្លួនឯងនឹងដឹងថាកូនខ្លួនឯងទៅទាត្រប់គេចឹងទៅនៅកន្លែងផ្លូវក្បែរពពួកចៅដែលចាំស្កាក់ប្លន់ហ្នឹងនិយាយពីកូនរបស់ស្ត្រីនឹងដែលបានទៅទាត្រប់ហ្នឹងបានត្រប់មកវិញហ៎បានត្រប់មកវិញធ្វើដំណើរមកចាំផ្លូវដែលត្រូវពពួកចៅហ្នឹងស្កាត់ចាំប្លន់ចាំដណ្ដើមយកត្រប់ហ្នឹងឯងម្ដាយដែលទៅកើតជាឆ្កែតិចនៅគៀនផ្លូវហ្នឹងដឹងថាកូនធ្វើដំណើរមកបានត្រប់មកហើយអញ្ចឹងបើសិនជាអត់ទៅហាមទៅខាត់កូនធ្វើដំណើរទៅមុខទេត្រូវជាជួបពួកចៅហ្នឹងពួកចៅហ្នឹងប្លន់ដណ្ដើមយកត្រប់ហ្នឹងអស់មេឆ្កែតិចហ្នឹងចូលទៅកន្លែងផ្លូវខាងមុខហ្នឹងកកាយដីកហឹមអញ្ចឹងទៅក្នុងអាការៈហាមកូនថាកុំទៅមុខអីកុំទៅមុខអីបើសិនជាកូនទៅមុខច្បាស់ជាគ្រោះថ្នាក់ហើយបរោះហ្នឹងជាមនុស្សដែលមិនសូវឆ្លៀសល្ងងអត់ស្ដាប់ដឹងចឹងទៅគិតថាឆ្កែតិចនេះជាឆ្កែតិចការកេណីទីតានោះទេញដំដីទេញដំបងដេញគប់ដេញគប់ឆ្កែតិចនឹងរត់ចេញចូលព្រៃបាត់ចឹងទៅណាណាគ្រានោះមានសត្វចាតមួយហើយឈ្មោះទៅកាន់កលែងចៅឲ្យស្រែកថាអ៊ីម៉ាសៈពុរិស័សៈណាហដ្ឋេកហបបណៈសហសੰងអដ្ឋេអ៊ីម៉ងមេរិនធ្វាតੰងកហបបណੰងគណហថៈណាបរោះនេះមានត្រប1000កហបបណៈក្នុងដៃអ្នកទាំងឡាយចូលទៅសម្រាប់បរោះនេះហើយយកត្រប់កហបបណៈនោះចោះមាណពនឹងអត់ដឹងថាសត្វចាតនឹងធ្វើអញ្ចឹងគិតថាសត្វចាតនឹងជាសត្វមៀងគុលណាណាគិតថាឆ្កែតិចនឹងជាឆ្កែតិចដែរការកេណីអីទៅគាត់ថាអូយើងបានជួបសត្វ
บะใส่แมงกลหายบะใส่แมงกลหายกบโกงอันเจลีล้างปูเปียวินทาเวสะสามิสไรจ้าโลกมิจ่านะปลายแตงจังนะเวสะสามิสไรจ้าโลกมิจ่าเอาไอสัตว์จะจัดงสไรจะเตียดน้องกันเอาแปรบรมปูสัตว์จีเนดังสำเร็จสไรจะระบสัตว์ตั้งปูงคืนเกิดยาระบสัตว์นุหายก็เกิดทางเมชกายจะเจาะนี้ปัจจีเมียนาระบบบรอนี้ได้ปัดประกาศเติบหามโกนคลายโกนแต่จะจูบชกายอดีจูบปวดปุจาวพลอนนะอิมังเมเรนทวาตังกะหับปะเนกวนฮันเตนะปุจาวหนึ่งสำหรับบรอนี้ให้ดันดามยกกะหับปะเนะจำนายสัตว์จัดปัจจีสตรีหนึ่งบรอนังดอยให้นุเติบสไลปูเปียธาอิมังเมเรนทวาตังกะหับปะเนกวนหะทะนะโจสำหรับบรอนนี้ให้พลันยกในกะหับปะเนจอมประพรมโพสัตสดับบานดังสำเร็จดังสำเร็จกายจะเจาะหนึ่งแต่สไลปราบไอจันเตยดังสัตว์จะจัดสัตสไลจันเตยดังสัตสำเร็จเถอะบุกโกลน่าชีมัดบุกโกลน่าเจสตรีจังคือกายจะเจาะนั่งชีมัดแต่เตยชีมัดได้ดับบ่เมียนบหนึ่งจำนายสัตว์จัดนั่งเชื่อสัตว์เราหนึ่งตีปัตตาบายจีบรอนั่งอดดังตัวเป็นดึงสกายได้เจาะนั่งเช่นให้ได้ตามสัตว์จัดนั่งเองในเป็นนุพระบรมปูหรือสัตว์ได้จีเนี่ยกรุกรองเจ้านั่งบัญชีจับเมียนบหนึ่งมากระสัวท่าเนี่ยเองตือสกน่าเนี่ยเองเมื่อปีน่ะบรอนั่งเรียบรอบปราบจันเตตขยมเมื่อปีนกเกอปีเรียนใส่ขยมเตตีตรอบสำบัดปีเนี่ยนอได้กวาดบานขยิตรอบปีปกขยมมาเลยปกขยมสลับในแต่มาได้ขยมถ้วยดำน้าตลอดเตนกเกอปีเรียนใส่เวงให้การโดยตรอบมวยปวนกะหับปณะจันเตแปรบรมปูดิสัตสูสับกรุบแบบยังดังเรื่องราวนั่นไงสูนั่นไปไปเจาะที่ให้กบานปราบมีนบตามตรองทางเนี่ยมันดังเทือดตามเพลนี่มีนเจ้าจำพลันมนุษย์ทั้งหลายได้ทเวดำนาการเพลนี่ตรายพบุเจ้าพลันนะมีนบนั่งอดดังปราบตะขยมอดบานดังเตให้นายเองมาจูบสัตว์ชายได้เจาะมือกับบาเมนเตมีนบนั่งกับปราบถ้าบ่ปิดลงมาจากขยมอันจูบเมนให้นายเองมาจูบสัตว์จัดมวยสไลยมนายเตบารอนั่งกับบานชายถ้าบ่ปิดลงมาจากขยมกับบานจูบเมนนังบ้านพระบรมโพธิสัตว์พระองค์สมเด็จพระทัศกายแต่เจาะนังเองคือเชี่ยมิดแต่บ่ในเองนะไม่ก็ในเองยกดมได้ยกดมบองแต่เวียได้ดึงสัตว์กายแต่เจาะนังในเองดังทัศกายแต่เจาะนังเชื่อในนาทีบรมชลายท่าอดดังเทสำลุงจ่าเชื่อพระทัศกายแต่เจาะนังเชี่ยมิดได้แต่บ่ในเองในเปิดแต่ในเองเชิงหมอกนังมิดได้แต่บ่ในเองนังชื่อคลังไงอะไรสลับอันปีโลกนี้ถึงการโลกขังมกดาวสิกได้สลันหนึ่งเองจบจมเปียกน้องทรัพย์สมบัตินั้นมาได้เนี่ยเองนั้นตะการที่สัตว์จะจัดเอาตะการที่สัตว์กายได้เจาะนั่นไงให้คอมมาปราบคอมมาเองเนี่ยเองบ้านจีเนี่ยเองเตยประตูสลายจมปูมาได้เพิ่งย่าจมในสัตว์จะจัดได้เนี่ยเองดาวมกคืนสัตว์จะจัดในสายยุ่มสายยุ่มให้เนี่ยเองบ้านพกงอังเจลีถ้าจิตสัตว์มีองค์กลเอ็นั่งมันเหม็นเท่น่ะสัตว์จะจัดนั่งคือสลายปราบทางดมดังดาวปปุจาวทำเป็นบรอมันเนี่ยการประมาปอนกะหับปณะมาหายโจจับบรอนุพลันโยกะหับปณะย่อให้แบบนี้เองจับตกบกลแบบนั้นได้จีมดบกลได้จีมดจับตกจิตสตรีวิญญาณเตยเรียบรอบปราบจราวิญญาณเตยนะแปลบรมโพธิสัตว์นี่นะพระบรมโพธิสัตว์เรียบรอบปราบธรรมมีนบสมกวนเมชกายได้เจาะขนองพลอยจีสัตว์กูเจาะขนองเปรย์ปัตนาในศักดิ์ใดจำราอันไต่ปราบในหัดดังนั้นท่าจีเนี่ยนอมอศักดิ์ใดวิญญาปันใต้บายจีตสมกวนในสัตว์เจาะจานท่าจีสัตว์ปัตนาในศักดิ์ใดวิญญาท่าจีเนี่ยนอมศักดิ์ใดจำราอันดอกลวนดวงยังไงพระบรมโพธิสัตว์ปูจราอันปูจราอันตูมีนตือบรอหนึ่งเต้บ้านเรียบรมโพธิสัตว์นั่งลูกปูเรียบรอบเตี้ยท่าประเภทมัดใบหน้าเด็กกูใส่กบ
มดแบบน่าได้เป็นกูใส่กบนั่งประดับรมโพธิสัตว์ตูเมียนเดบรอหนังนะปะตูเมียนท่าบกโกลได้เฉียมมดกัดใต้ประยอยคลวนมุยนะบกโกลได้เฉียมมดละอ้อใต้สมใดมุยบกโกลได้เนยยีจับบันดาวไอ้กอบจัดมุยบกโกลได้เชี่ยสำลันขนมเพลวินิมุยบกโกลเตียงประมาณปุ่คังเลนั่งมันแมนเฉียมมดเต้นะมันแมนจีมัดเต้คือจีปัจจามัดจีสตรายเต้เนี่ยกรมเตศัยกบไอ้บกโกลได้กัดแต่ประยอยตัวขลวนบกโกลแต่ละอ้อแต่เปี่ยสำใดบกโกลนั่นยิ่งจะประดาวจังมัดนั่งเพื่อก็เราก็จะประดาวอยากละอ้อก็จะประดาวนั่นก็อัดเจ้ปราบสักได้ละอ้อเต้ให้บกโกลได้จีสำลันได้น้อมไอ้เวียนเตศัยกบแต่เวียนนั่งบกโกลประมาณปุ่นนั่งคือเจียปัจจามเตเนี่ยไอ้มันกูแต่แสบกบแต่ไอ้ที่ฉันเตยบ้านแพร่บรมโพธิสัตว์โลกโพธิเตียดนะโพธิเตียดท่าบนดัดดังท่าบุคคลบุญปุ่นแข่งเลยนั่งมันแมนจีมัดหายกอบใบเจียเวียงอ่อยง่ายนะกอบใบเจียเวียงอ่อยง่ายดูจีเนี่ยดมน้าได้เจียเวียงพลอยได้ประกอบได้เพย์โดยฉันเองนะบัสันเจียบานดังท่าบุคคลนั่งเจียสตรีจีปัจจามดหายบันดัดเนี่ยปลายต่างหลายลูกดำลูกปราบท่าตรีจีเวียงอ่อยไงโปรหัดไอ้บานบันดัดเนี่ยปลายต่างหลายลูกอ่อยจีเวียงเจียงอ่อยไงโปรท่าการนายเยิ้งโจ้แต่จัดบุคคลแบบนั้นคือเยิ้งตรีวินิอันตรายตราบสมบัติระโหดตราบัดบังอายุชีวิตเตี้ยเช่นใดโปรบุคคลต่างบุญปุ่นนั้นมันแมนจีมัดเต้ก็จีมัดตรูมัดมัดประตูมัดเชียปัจจามัดได้ยื่นโจได้สายกบโจแต่ไอ้ยันเต้ดอนไอ้สักได้บินเนียจังบันดิตเนี่ยปราโลกดังเหตุการใช่ไหมโลกมันแต่สายกบมัดแบบนั่งเต้โลกสไปน์โรคมัดน่าได้จีมัดประกอบได้ทั่วมัดมันประกอบได้ทั่วโลกมันสายกบเต้ประเดี๋ยวไปร้องโพดสัตว์ปองโพเรียบรอบตูเมียนจราจันเต้บานปองสรบปจีดอกนังมกนอมทอติสนานังมกเมจาวขนองการทบานมกจีตถากฏบรมครูในยืงหนึ่งเองนั่นคือนักนองปจีดอกนั่นคือปองสำแดงยมปีกาใส่กบมัดตรีสกอธาบกุลนาเชียมนุลออมนุกระจันเตยบัสันจียืงเชียบกุลหลงงมันเฉลี่ยเตแต่ใส่กบปะมัดกระวินอมไอ้วินเนียวินอมไอ้ได้ก็หายคลุนไอ้หายเบียดบัดบองชีวิตวินอมไอ้วินเนียตรับสมบัติวินอมไอ้เตยประพฤติอักระสลับเตยตะการขนมอับใบภูมิไอ้เซงเซงยันเตยปันใต้ประตูแต่เวงใบยืนแต่สับกบมนุษย์ละอ้อมดละอ้อนั้งมดละอ้อนั้งตายจุยตายพัดดอลในกลุ่มนัดในกาชนัยประดิษฐ์ไอ้เซงเซงนั้งจุยหลุดการนั้นเตยบานสกัดได้สกัดได้จำรานจังคือการสับกบนั้นสำคัญนะสับกบมันล้อน้อมจำรานสับกบมันล้อน้อมเป็นเนื้อนะก็นะโสมอะนโมตินีนะสังกัดไฟมันกลมเลี้ยจำรานเปอร์เลีย